เหระ นำมาอู้มาจ๋า มาอนุโมทนาขอบใจ๋ต่อกั๋นและกั๋น รายก๋านนี้ก็มีเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ กิจวัตรตี้เฮาพึงทำตลอดนั้น ก็คือก๋านไหว้พระ สวดมนต์ เจริญสมาธิไปในตั๋ว เพื่อเป๋นก๋านถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ตี้พระองค์ท่านนั้นได้ทรงอาก๋านพระประชวร ขอพระองค์ได้หายจากอาก๋านพระประชวร มีพระชนมายุยิ่งยืนนาน ญาติโยมขอพวกเฮาตั้งใจ๋ ต่อไปมาไหว้พระนะ ไหว้พระ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ เกเน อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิยะปะนัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภาสา โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาตุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา พะหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิโต โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนาภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อะปาทา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อะปาทา ทินนันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา โพชฌังคะปะริตตัง นิฏฐิตัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ขอถวายพระพร ตะวานี้กรมอุตุก็ได้ประกาศตักเตื๋อนเน่อ ว่าจะไปประมาทระยะนี้ ฟ้าฝนมันยังมีอยู่ บางตี้ก็ตกหนัก บางตี้ก็ตกน้อย สำหรับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แต่แถววัดหนองตองใก้เคียงนั้นก็บ่มีรายงานฝนตก ลมก็อยู่ต๋ามปกติ แดดก็ฮ้อนอยู่ สำหรับอุณหภูมินั้นปัจจุบันก็ 25 องศา ป้อแม่ปี้น้องญาติโยม อันเป๋นตี้ฮักนับถือทุกท่าน ระยะนี้ก็ใก้พรรษาเข้าไปทุกขณะทุกขณะ ก็จะได้มีญาติโยมเปิ้นออกตานเตียนกั๋น เปิ้นฮ้องว่าเตียนเข้าพรรษา จุดประสงค์ก็เปื้อเป๋นก๋านจุดปู๋จาคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เมื่อเวลาเฮามีพิธีกรรมอย่างต่างๆ เช่นว่าทำวัตรสวดมนต์ก็ดีนะ ฟังเตสน์ฟังธรรมก็ดีนะ เฮาก็ได้จูดเตียนกั๋น แต่ว่าเตียนในยุคปัจจุบันเนี่ย จะเล่มใหญ่เหมือนแต่ก่อนก็ตึงยากหน่อย คันเล่มบอกลำแขนเนี่ยนะ ก็ปอดีปองามเหมือนกั๋นเน่อโฮ้ย นึ่ง ราคามันปอสูง สอง เวลาเฮาจุดนั่นน่ะ ญาติโยมก็ปันได้เปลี่ยนเล่มอื่นตวย ราคาบ่สูงตวย สาม เวลาเอาไปตานก็ กำคนเดียวก็ได้ หอบคนเดียวก็ได้เนาะ มันก็บ่หนัก เพราะมันมีหลายกิโล ก็ตะวานี้ก็มีญาติมีโยมมาจากตำบลสันผีเสื้อเนาะ อำเภอเมือง จังหวัดเชียงใหม่ เป๋นผู้สูงอายุนะ สันผีเสื้อ อำเภอเมืองเชียงใหม่ เปิ้นก็ไปตานกั๋นหลายวัดหลายวา แล้วก็มาตี้วัดหนองตอง แล้วก็ยังมีคุณโยม เป๋นครอบครัวคุณวิทูล คุณจินดา ชัยชนะ อันนี้ก็อยู่ตี้สันผีเสื้อเช่นเดียวกั๋น ไปตานเตียนร่วมกั๋น ต้องขออนุโมทนาปู๋จาน้ำจิตน้ำใจ๋ บริษัททีจีไลฟ์ จำกัด ก็มาฮ่วมโดยนะ ต้องขอขอบใจ๋เป๋นอย่างมาก ขออนุโมทนาขอบใจ๋ ต่อป้อวิหนานปัน อินกุณะ บ้านปง ตำบลบ้านปง อำเภอหางดง จังหวัดเชียงใหม่ ป้ออุ๊ยนี่อายุได้ 90 ป๋ายละ ก็ได้ร่วมในก๋านเป๋นทุนในก๋านจัดซื้อเครื่องจ้วยหายใจ๋ไว้ห้องไอซียู โฮงยาหางดง 500 บุญน่ะ 500 บุญ แม่จินดา ขันธมา อันนี้ 100 บุญ คุณประพันธ์ คุณพวงเพชร อันนี้ก็ 200 บุญ ก็ต้องขออนุโมทนาน้ำจิตน้ำใจ๋ของญาติของโยม ทุกท่านทุกคนไว้ ณ โอกาสนี้ โดยจิตนักๆ เน่อ ต้านตังหลาย สิ่งใดตี้มันเป๋นบุญกุศล สิ่งใดตี้มันเป๋นประโยชน์ต่อจีวิตของคนเนี่ย มันก็เป๋นสิ่งจ๋ำเป๋นตี้เฮาจะต้องจ้วยกั๋นคนละไม้คนละมือ ต๋ามฐานะ ต๋ามอัตภาพของแต่ละท่านแต่ละคน อาตมาก็ต้องขออนุโมทนาน้ำจิตน้ำใจ๋ของโยมทุกท่านทุกคนเป๋นอย่างมาก ก็ขอบุญตี้โยมได้ร่วมในก๋านซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โรงพยาบาลหางดงเนี่ย ขอญาติโยมนั้นมีสุขภาพพลามัยอันแข็งแรงเน่อ หายใจ๋เข้าหายใจ๋ออกโล่งโปร่งดี มีสุขภาพหลับดีนอนดี ขับถ่ายดี กิ๋นดี จิตใจ๋ดีนะ บ่อ่อนเพลีย บ่ออบแม่ออก ญาติโยม ก็ขอหื้อต้านตังหลายจะได้มีโรคภัยไข้เจ็บ ในตะวาเช่นเดียวกั๋นต๋อนก๋างวัน ก็ได้มีญาติโยม กับคุณโยมมิ้นนะ ตี้เกยมานวดมาบีบอาตมาภาพ จ๋นลุกได้เดินได้ ปัจจุบันน่ะ เปิ้นอยู่หมู่บ้านกุลพันธ์วิว เข้าตี้บ้านเบ้อนะ ตะวาเปิ้นก็ได้ปาหมู่คณะของเปิ้นมาเยี่ยมเยือน แล้วก็มาตรวจสุขภาพด้วยเครื่องตี้ตันสมัย ว่าโรคตังหลายตี้เกิดขึ้นในร่างก๋ายเฮาเนี่ย มันมีกี่โรค ตะวานี้โยมตังหลายก็วัด ตรวจ เออ ตึงเณรตึงตุ๊ ตึงญาติอาตมาภาพ สำหรับอาตมาเนี่ย ตี้แดงผึด นั่นน่ะ ก็คือน้ำต๋าลยังมีในร่างก๋ายอาตมานะ น้ำต๋าลยังมี เถิงเฮาจะได้เจาะเลือดไปตรวจ น้ำต๋าลมีอยู่ 121 นะ แล้วก็ในสะสมในเม็ดเลือดเนี่ย มันก็ยังปกติก็ต๋าม แต่ว่ามาตรวจดูเครื่องอันนี้ ก็บางอย่างนี่ปกติดีเยี่ยมมาก หมู่นั้นก็มอกตี้เรียกว่าไปต๋ามวัยต๋ามอายุของเฮา เพราะเป๋นคนเฒ่าคนแก่แล้วเนาะ เฮาก็เป๋น สว ละ บ่ใจ้ สว หมู่นั้นเน่อ ญาติโยมต้านผู้ฟัง ทุกคนนั้นเมื่อตรวจแล้วจะปรากฏในต๋ามความเป๋นจริง แล้วก็มียาเป๋นจำพวกธัญพืชก๋าหยังก๋า เอามาฉันเอามาทานกั๋น ก็ระยะเวลานั้นต้องอาศัยเวลาประมาณสักเดือน เดือนกว่า จะมาตรวจลืมว่าโรคตี้มันเป๋นเนี้ย มันหายไปพ่องละกา มันหมดไปละกา นี่นะ ภูมิก๋านต่อต้านอาตมาภาพยังดี ฮอร์โมนยังดี หยังยังดี ทุกสิ่งทุกอย่างดีเยี่ยม เป๋นผลในก๋านเฮาออกก๋ำลังก๋าย แต่ว่านี่ออกก๋ำลังก๋ายได้รอบสองรอบ เพราะว่ามันค่ำมันมืด บึนอันนั้นบึนอันนี้ แต่ก็ยังดีกว่าเฮาบ่ทำ ศรัทธาญาติโยมตังหลายก็อู้หมอเขา ปรึกษาหารือกั๋นหลายเรื่องหลายราว ก็กั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขบ่ตัน ญาติโยมก็ลองหลับต๋านึกดู คนตี้ฮู้จักกับตั๋วเฮาเนี่ย ได้กิ๋นได้แอ่วได้ทำบุญร่วมกั๋นกับตั๋วเฮาเนี่ย เปื้อฮู้มีคนมาบอกมาแจ้งว่า เออ เปิ้นไปแล้วเน่อ ต๋ายละ เนี่ย โห เฮายังบ่ตันฮู้มันเป๋นหยัง เนี่ย มันแน่บ่นอนญาติโยม มันจะเกิดขึ้นเมื่อใดก็บ่ฮู้นะ กับตั๋วกับต๋นของตั๋วเอง ฉะนั้นกั๋นไว้ดีกว่าแก้ เมื่อมันยังบ่เกิดเตื้อ เมื่อมันยังบ่ลามปามเตื้อ เฮาก็กั๋นไว้นะ กั๋นไว้ อันนี้ก็ขอฝากไว้กับญาติกับโยมนะ แก้ไขกั๋นไป ถ้าปล่อยปละละเลย ปล่อยหื้อมันลามปามไปอะ เข้าลึกเข้าเดิกไปนะ โอ้ แก้บ่ได้ละ ปมมันแน่นละ มันหนักไปแล้ว ญาติโยม มันหนักไปแล้ว ฉะนั้นอะหยังก็ต๋ามตี้เริ่ม มันจะเป๋นไปตางนั้นเนี่ย เฮาก็ยังปอแก้ไขได้อยู่นะ ปอแก้ไขได้อยู่ ดีอยู่ แต่ว่าเช่นเดียวกั๋น ต๋อนค่ำต๋อนเย็นก็ได้มีโอกาสไปในงานขาวดำของแม่ออกคนนึ่ง อายุได้อยู่ 97 98 ปี๋ เพราะเปิ้นเกิด 2468 69 นะ ก็เลยได้ 97 98 แก่แล้ว ตุ๊เจ้าต้องไปสองรอบ โยมตังหลาย คนเฮาเนี้ย บางคนก็อายุยืน บางคนก็อายุหมิ่นอายุสั้น ก็แล้วแต่บุญ แต่กรรมแต่เวรของใผของมัน แล้วแต่โรคภัยไข้เจ็บตี้มันเกิดกับตั๋วเฮา ญาติโยม ในคืนตี้แล้วไปนั่งเตสน์นั่งสวด ตุ๊เจ้าเณรเขาไปสวด อาตมาไปเตสน์ บรรยากาศนะเป๋นไปด้วยความชื่นมื่น ก็เรียกว่า ก๋านปฏิสันถารก็ดี ก๋านไหว้พระ ก๋านนั่งฟังเตสน์ก็ดี จิตใจ๋ตั้งมั่นเป๋นสมาธิดี บ่มีความเพ่นพ่านผ่านไปผ่านมา มีก๋านอู้ก๋านจ๋ากั๋น พระเจ้าก็บริหารนั่งเตสน์ประมาณ 40 นาที นั้นสวดเจ็ดกัมภีร์หั้น รวบรวมแล้วตึงหื้อศีลหื้อปอน ตึงเตสน์ตึงสวด อยู่ประมาณ 1 ชั่วโมง 10 กว่านาทีเล็กน้อย ก็ปอหายปอดี ญาติโยม เสร็จแล้วก็กลับวัด ฉะนั้นเป๋นภารกิจตะวา นะ ตะวาก็ทำอยู่อย่างนี้ วันนี้ขอฝากคติเตือนใจ๋กับป้อออกแม่ออกตี้อยู่ตวยกั๋น ฐานะเอาเป๋นเปื้อนร่วมชีวิตตวยกั๋น ระหว่างสามีภรรยา มักจะมีปัญหาเกิดอยู่ตลอดเวลา สักเตื้อก็เกิดกับผัว สักเตื้อก็เป๋นต้าเมียมันนี่นะ เอา เนี่ยมันจะเอาหัวกั๋นเนาะ จั้งหย่าจั้งร้างกั๋น ละกั๋น ละหื้อลูกหื้อเต้าเป๋นบ่ห้อยน้อยจ๋า บางกู้ก็ละกั๋นแต๊ บางกู้ก็จาวบ้านจ๋นปอรำคาญอะ ไปก็บ่ไป ต๋ายก็บ่ต๋าย อยู่ตวยกั๋นผิดกั๋นตึงวัน ไป 2-3 วัน ปิ๊กมาละ คนบ่แต๊ เปิ้นดูถูกดูแควนหัว ฉะนั้นอาตมาว่ามันไปละไปทิ้งกั๋นเนาะ เอาเป๋นสามีภรรยาเนี่ยอยู่ตวยกั๋นนะเนาะ กึ๊ดฮอดเตียวหากั๋นบ้างกะ กึ๊ดฮอดไปตี้ไหนตวยกั๋นอย่า ข้าวก็ป้อนหื้อกั๋นกิ๋นอย่าแม่นก่อ น้ำก็ยังป้อนหื้อกั๋นดื่มเนี่ย ไปตี้ไหนเฮาซ้อนรถมอเตอร์ไซค์ไปตวยกั๋น นั่งรถยนต์ไปตวยกั๋น แดดออกก็ก๋างร่มหื้อกั๋น ฝนตกก็ก๋างร่มหื้อกั๋นเนี่ย จะกิ๋นอะหยัง จะกิ๋นอันนั้นอันนี้ อู้จ๋านี่ โอ้โห ม่วนงันสันเล้า ปากหวานเหมือนน้ำต๋าลเมืองเพชรหมู่เนาะ แต่สะปะสะเปด อู้กั๋นม่วน มันจะกิ๋นได้ตึงตั๋วนะ ฉะนั้นต้านตังหลาย เปื้อเฮาจะได้มาร่วมหอลงเฮือนตวยกั๋นนั้นน่ะ มันก็มีอาศัยบุญบารมี บุพเพสันนิวาสเหมือนกั๋น เมื่อเฮาเป๋นแม่ญิงไปอยู่บ้านสามี หรือว่าอยู่กับป้อผัวแม่ผัว แวดล้อมเป๋นญาติกาของตังสามีเฮา โยมเป๋นภรรยาเนี่ย เป๋นลูกใป๊ หลานใป๊ น้องใป๊ ระมัดระวังเน่อ ตังก๋ายวาจ๋า ตังด้านจิตใจ๋ ต้องฮู้จักก๋านอ่อนน้อม คือก๋านเคารพ แล้วก็สิ่งใดตี้สงเคราะห์กั๋นได้ก็สงเคราะห์กั๋นไป เพราะมันเป๋นคนข้างเคียงของสามีกา ถ้าเฮาไปกึ๊ดขี้ตระหนี่ขี้เหนียว ตึงตี้เฮามีนะ มันตึงพัง อยู่ตวยกั๋นตึงเมิน อยู่กับปี้น้องก็บ่ได้นมนาน เมียคิงมันเกินล้ำไปบ่ะ ตั๋วเขาไปน้ำแก้วก็บ่ได้กิ๋น บ่เติงข้าบ่ บ่ได้กิ๋นข้าว แป๋งหน้าบูดหน้าบึ้ง เหมือนแก๋งโฮะแหมคืนน่ะ ระมัดระวังนะ ต้องมีน้ำจิตน้ำใจ๋เน่อ แล้วเฮาเป๋นแม่บ้านในก๋านงานตังบ้านอันใดมันดีเนี่ย หน้าตี้ของเฮาก็จัดก๋านเนี่ย ปัดกวาดเช็ดถู ล้างถ้วยล้างจานกาเนาะ ทำความสะอาด ซักผ้าซักครัว ทำนั้นทำนี้ โห แม่บ้านบ่าเดิมจะเหมือนแต่ก่อนเนาะตุ๊ลุง แม่น ไปเยียะก๋านเยียะงาน เป๋นข้าราชก๋านก็มี ตังโรงงานก็ดี ห้างร้านก็ดี ก็ต้องทำละ ในเวลาตี้เฮามีโอกาสทำ เฮาก็ทำเหียนะ มันก็ล้างมีโอกาส อันนี้ก็ฝากมาเน่อ แล้วก็ข้อสำคัญก็เหมือนกั๋นนะ จะไปนอกใจ๋สามีของตั๋วเอง มีหั้นละ ปอใจ๋มันเต๊อะ มันอู้ม่วน มันรูปหล่อ อยู่ตวยมัน ใหม่ๆ นี่ป้อมัน อ้าย ปี้ อยู่ตวยกั๋นเมินเข้า เมินเข้า มาห้า โอ้ ห้าลงหวดละ ด่ากั๋นเป๋นหมูเป๋นหมาเบา นะ มันบ่ดี มันเป๋นอัปมงคล มันเป๋นมงคลกับตั๋วกับต๋น กับบ้านกับจอง กับครอบครัวเฮา ฉะนั้นอย่าไปนอกใจ๋กั๋นเน่อ อย่าไปนอกใจ๋ อยู่ตวยกั๋นนั่นนะ เลี้ยงลูกเลี้ยงเต้าตวยกั๋นไป จ้วยกั๋นอิ จ้วยกั๋นหาไป แล้วก็สิ่งใดตี้ผัวอิหามาได้ เอามาหื้อเก็บฮักษาไว้เน่อ อย่าไปคิด อย่าไปโอยล้ำไปกะ อย่าไปโอยล้ำไป ฮู้จักจก ฮู้จักจ่าย ฮู้จักแบ่งปันเป๋นปุ้นเป๋นส่วน อย่างเกยอู้ฟังอะเนาะ ส่วนนึ่งจ่อมลงเหวกิ๋นเหีย ส่วนนึ่งฝังไว้ สงเคราะห์คนข้างเคียงตังผัวตังหยัง สงเคราะห์ปี้น้องจาวบ้าน แล้วก็ไปกิ๋นไปตานต๋ามวัดวาอาราม วัดตั๋วเก่าเปิ้นสร้างหยังก็ฮอมไป เต้าตี้เฮาทำได้นะ เก็บฮักษาไว้พ่อง เงินทองนี่สำคัญนะ ปู๊นต๋อนเฮาบ่สบายกานะ ลำบากกา เปิ้งปี้ก็เจ็บน้อง เปิ้งปี้ก็เจ็บท้อง เปิ้งน้องก็เจ็บใจ๋ ไปเซาะหาเปิ้งใผคนใดเจ็บตึงใจ๋ เจ็บตึงต๊อง เอาบ่ได้นะ เก็บไปพ่องเน่อ เก็บไปพ่อง ข้อนี้สำคัญเนี่ย ครอบครัวจะเจริญก้าวหน้าอยู่เย็นเป๋นสุข เฮาเป๋นผัวเป๋นเมียก็เหมือนตี๋นกับมือ มือจับตี๋นยันเถิงยอดปลายไม้ มือจับ ป้อยตี๋นล่องต้องแต้ง ก็เดี๋ยวมันต้องลุ่ยลงละ ตี๋นจับ มือบ่จับ ตักหงายบึ้ ต้องประสานกั๋น ผัวเมียเหมือนตี๋นกับมือ จะไปขี้คร้านนะ ก๋านบ้านก๋านจองก๋านหยังทุกสิ่งทุกอย่าง บ่าเดี่ยวนี้ก๋านแม่ญิงก๋านป้อจายมันปอๆ กั๋น เพราะต่างคนต่างออกนอกบ้าน แต่ป้อจายบางคนนี่นะ ถ้าแม่บ้านว่าเยียะก๋าน มันนี่เมาเหล้าวันค่ำ กิ๋นเหล้าแอ่วขึ้นก๊องล่องก๊อง ก๋านก็บ่เยียะ เมียเยียะก๋าน ปะโธ่ เกิดแตกเกิดฟุ้ง อิดอิ่มต๋ายเข้าบ้านมา ผัวเมาเหล้าด่าหัวเมียแถม มันไปอยู่ตวยกั๋นม่วนใหญ่ ป้อออกแม่ออก ขอเมตต๋าธรรมเต๊อะเน่อ มันเป๋นมังคละ มันเป๋นมงคล มันเป๋นอัปมงคล ฉะนั้นแม่บ้านฮู้จักหน้าตี้ของตั๋วอย่างเอี้ย โอ้ สบายมาก เอาละ ตุ๊เจ้าฝากไว้แค่นี้เน่อ คืนนี้ปะกั๋นเน่อ ศรัทธาบ้านสันบ่าฮกฟ้า อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ปะกั๋นเน่อ บ้านสันบ่าฮกฟ้า จะไปแวะตี้วัดเน่อ ตุ๊เจ้าเน่อ บ่ฮู้ว่าบ้านขาวดำมีตั๊ดใดนะ ปะกั๋น ปะกั๋น บ้านสันฮกฟ้า บ้านสันฮกฟ้าคืนนี้ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า ก๋ายและใจ๋ของเฮา ความดีเป๋นผู้สร้างสรรค์ ปกป้อง คุ้มครอง รักษา ส่งเสริมให้ชีวิตเหล่านั้น มั่นคง งดงาม ยั่งยืน ยิ่งยิ่งขึ้นไป เรามีสติ รู้ ฝึกฝนจิตให้รู้เรื่องธรรมชาติ ธรรมชาตินั้นเกิดแล้ว มันก็ดับ การฝึกจิตให้จิตเรารู้ เรื่องธรรมชาติของจิต ก็คือจิตเราคงเปรียบเสมือนแมลงวัน จิตเราก็เปรียบเสมือนแมลง สารพัดแมลง แมลงวันก็ไปดม